เอาครับ สวัสดีครับ พ่อแม่พี่น้องเอฟซีช่องฟาร์มมูลชัยนะ มื้อนี้เสาร์วันที่ 19 เมษายน 2568 นะ พ้อกันที่ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับเนาะ พาพ่อแม่พี่น้องมาสำรวจราคาควายมาเบิ่งนะครับ ควายหลาย ควายกะพอประมาณนี้ครับ แต่ว่าคนหลายกว่านะครับ มาเบิ่งควายพ่อพันธุ์ตัวหนึ่งนะครับ ลูกสายเลือดดีครับ ลูกสายเลือดดี โครงสร้างดี แต่ว่าจ่อยผอมนะครับ ผอม หน้าเขากว้างดี ฟันแท้เหลี่ยมหนึ่งแล้วครับ ฟันแท้คู่หนึ่งแล้ว ฟันแท้คู่หนึ่ง ควายตัวใหญ่ตัวยาวดี หางกะบ่ขาด แต่ว่าเป็นกากเป็นเกลื่อนนะครับ เล็บหน้าเล็บหลังใหญ่ดีนะครับ เล็บหน้าเล็บหลังใหญ่ดี เปิดราคาไว้ 35,000 บาทนะครับ เปิดราคาไว้ 35,000 บาทนะ นี่เป็นอย่าง 35,000 บาท ราคาต่อรองได้นะครับ โทร ผู้ใดสนใจก็โทร 0897151744 นะครับ 35,000 บาทนะครับ ต่อรองได้นะครับ 0897151744 โทรมาต่อรองสอบถามได้นะครับ แต่กี้อ้วนท้วนสมบูรณ์ดีโพด ซื้อมาราคาหลายบาทอยู่ หลักแสนยังอยู่ครับ ควายตัวนี้นะ แต่ว่าตอนนี้ตกน้ำเลี้ยง เลยมาขายหลักหมื่นครับ นี่กะพ่อพันธุ์ครับ มื้อนี้พ่อพันธุ์มาหลายนี่ ครับผม หนุ่มน้อย นั่น หลานเงินอุทัย อายุปีน้อยๆ เนี่ย อันบ่ ปีกับ 2 เดือน หลานเงินอุทัยครับ อ้วน เขาหางช่วงท้ายดีครับ โครงสร้างดีครับ อ่างใหญ่ดีดีครับ อ่างใหญ่ดี อ่างใหญ่ดีดีครับ นะ เบิ่งหน้าเขาเพิ่นลองเบิ่ง นี่ หน้าเขากว้างดี นี่ เล็บใหญ่ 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 เล็บใหญ่ไหล่กว้างดี ตาแต้มแก้มจ้ำมีหมด เท่านั้น นะครับ เปิดราคาเท่าไหร่ครับนี่ 30,000 ครับ เปิดราคา 30,000 ครับผม โอ้ย มันคืออ้วนดีเท่านั้น เบิ่งดูครับพุ่น ป๊าด หลังตรงดีดีครับ หลังตรง หน้าเขากว้าง 30,000 หลานเงินอุทัย แม่น ฝากเบอร์โทรไว้นะครับ 086 ครับ 086 330 330 9457 ครับ 9457 ครับ โทรสอบถามต่อรองราคาได้ 100 โลส่งฟรี ส่งฟรีคือ แต่ว่าถ้า 200 โลนี่ไปนำรถเสี่ยส่งเอา เราสิไปรับส่งให้ ครับผม เพราะว่าแม่บ้านเราเป็นคนรับงาน แม่นครับ เอาโทรมาสอบถามต่อรองราคาเบิ่ง ไป พ่อพันธุ์ไผน้อนี่ ของเจ้าดีพ่อ นี่ พ่อพันธุ์ อนาคตพ่อพันธุ์ เจ้าของเพิ่นไปไสบุ ไสพ่อของเจ้าตัวใด ขายแล้วสิ ขายแล้วติ ไสน้อนี่น้อ ของผู้ใดน้อนี่ ของเจ้านี่ติพ่อ ท้องไปครับ แน่ บ่ทันรับประกันเนาะ บ่เป็น 140 ติครับ สูงนี่ 140 บวกลบอยู่ดอกครับนี่ 140 บวกลบนะครับ ควายเคยมีลูกมาแล้วเด้เนาะ ลูกสองแล้วครับ ลูกตัวสองในท้อง ถ้าติดท้อง แต่ว่าอันนี้บ่รับประกันท้องให้ นี่ผู้ล่วงก็บ่ได้เอาถุงมือมานำมื้อนี้ ผู้ล่วง นะ เบิ่งเขาหางช่วงท้ายดี เปิดราคาเท่าไหร่ล่ะครับพ่อ เปิดราคา 45,000 บาท ควายผ่านลูกมาสองตัวแล้ว ตอนนี้ท้องว่าง ว่าท้องว่างซะ 45,000 บาท สูง 140 บวกนะครับ สูง 140 บวก สูง 140 บวกครับ ห้องไว้ 45,000 เอาฝากเบอร์โทรไว้นะครับ 080 029 5259 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง เอาโชคๆ กันมานะครับเด้อ พ่อ แม่ลูกติครับ แม่ลูก ลูกเถิกคือลูกแม่พ่อ ลูกเถิกอย่างดี แม่สิบ่แม่น 138 39 อยู่ติพ่อแม่เพิ่น แม่สูง 138 39 อยู่เด้ครับนี่ อ่างใหญ่ดีดี 100 หรือว่า 104 พุ้นล่ะ พ่อเราว่า ลูกเถิกอย่างดีพุ้น โอ้ ลูกเถิก ควายสิลูกตัวที่สองติดแม่นี่ล่ะ ลูกตัวที่สองติดแม่น่ะเนาะพ่อเนาะ ตัวที่สอง ตัวที่สาม ครับ จักบาทละพ่อนี่ 45,000 สเปรย์ใกล้สิฉีดแล้ว 45,000 ต่อรองอยู่นี่ 45,000 บาท 45,000 บาท ลูกผู้ ลูกผู้อย่างดี พ่อเราห้องเลย เอา ฝากเบอร์โทรไว้เนี่ยพ่อ 087 087 5090 5090 161 161 เอาผู้ใดสนใจโทรสอบถามต่อรองพ่อเราเบิ่ง 45,000 ติพ่อ 45,000 แม่ลูก ลูกตัวผู้ แม่โครงสร้างใหญ่ ดีดีครับคุณ อ่างใหญ่ดีครับ โทรสอบถามพ่อเราลองเบิ่งเด้อครับเด้อ สามติ แม่น บาดคือได้มาหลายตัว อันนั้นแม่สาวน้อยติ คือตัวเผือก แม่สาวน้อย นี่แม่สาวน้อยนะ แม่สาวน้อยจักบาทครับ แม่สาวน้อยว่า 14,500 แม่สาวน้อยว่า 14,500 นะ 14,500 นะ แม่สาวน้อย ควายสิ 9 เดือน 10 เดือนนี่แหละเนาะ 14,500 มีส่งเล่าว่นสิขีดอยู่นี่ 14,500 พะนะครับ แม่ลูกนี่ครับ แม่ลูกผู้ติ แม่ลูก ลูกผู้ แม่ก็อยู่ 130 26,000 บาท 26,000 บาทนะครับ แม่ลูก ลูกตัวผู้ อย่างดี แต่ว่าแม่มันเพิ่นสิส่งขึ้นแล้วล่ะ แม่ แม่สิขึ้นแล้วล่ะ แม่สิขึ้นแล้ว เพราะว่าจิ๋มเพิ่นแดงๆ บวมๆ จิ๋มเพิ่นแดงๆ บวมๆ นะครับ จิ๋มเพิ่นแดงบวม ควายสิลูกสองเนาะนี่เนาะ ลูกสอง แม่ 130 บวกลบ ลูกตัวผู้ แม่ขึ้นแล้ว เท่าไหร่ครับ แม่ลูก 20,000 แม่ลูกว่า 26,000 26,000 แม่สาวน้อยเท่าไหร่ก่อน สาวน้อยว่า 14,500 14,500 เอาฝากเบอร์โทรหน่อยครับ 094 094 964 964 9742 9742 43 9 9743 9743 เอาใหม่ดู 094 094 964 964 9743 9743 พุ่น อันนี้บวกเลขลบเลขไปในตัว แต่ยังจำเบอร์โทรบ่ได้เด้ซุมื้อนี่ ถ่ายยูทูบดูได้จำเบอร์โทรเจ้าของเลย ได้จำง่าย เอาโชคๆ มานะครับเด้อ ครับ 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 มาเบิ่งแม่สาวน้อยครับ ตัวเอาปอไอ้แปะ ครับผม ตัวเอาปอไอ้แปะดีดี แม่สาวน้อย ครับ โอ้ ขายาวดีแท้แม่นี่ ลูกช้างอุดร ลูกช้างอุดรครับ แม่สาวน้อยตัวนี้ แข้งขายาวดีดีครับ เขาหางช่วงท้ายดี พื้นสูงดีนะครับ จักบาทล่ะครับนี่ 12,500 บาทนะครับ ตัวนี้ เบิ่งหน้าเขามันเนี่ย หน้าเขากว้างดีดอกครับ 7 เดือนครับ 7 เดือนครับ หน้าเขากว้างดี พื้นสูงดีดี หนึ่งหมื่นเท่าไหร่ก่อน 12,500 เนาะ ตัวนั้นเนาะ ตัวนี้เด้ครับตอนนี้ ตัวนี้แม่สาวน้อยคือกัน จักบาทล่ะครับนี่ 9,500 ครับ 9,500 ตัวนี้ 9,500 ตัวนั้น 12,500 ลูกช้างอุดร แต่ว่าตัวนี้ 9,500 9,500 นะครับ เอาฝากเบอร์โทรไว้นะครับ 94 ครับ 094 507 507 5986 5986 ผู้ใดสนใจโทรสอบถามเบิ่งเอา โชคๆ หมานๆ เด้อครับเด้อ ครับผมครับ อิหยัง พยายามซื้อควายตัวนี้ ตัวนี้ ซื้อควาย เจ้ามีเมียผู้เดียว เจ้าเอา 100 กับเจ้ามีสองมีสาม แล้วค่อยจะให้ไปนะ เออ สิรอ โอ้ยเนาะ โอ้ เจ้าก็ดีเนาะ ขนาดว่าคนอีหยังวะ แต่พออีส่งเรามีผู้เดียวเราก็คือเอาหลายแต่ จริงเนาะ อันนี้เว้าม่วนกันซื่อๆ ดอกครับ เว้าม่วน คุณนายพญายส่งเพิ่นมาซื้อควาย โอ้ มึงพ่อพันธุ์ พ่อพันธุ์ผู้ใดน้อนี่เนาะ ของเจ้าเสียใช่ของเจ้าติ เสียต่อบ่ ของตาต่อตินี่ ของตาต่อติ พ่อพันธุ์เจ้าของเพิ่นบ่อยู่ครับ เจ้าของเพิ่นบ่อยู่ แต่ว่าตัวนี้ 1,000% แล้วนะ เพราะว่า 1,000,000% แล้วตัวนี้ โอ้ย ตัวนี้บ่แม่น อันใด อันใดบ่แม่น ฮะ เนี่ย อันนี้ท้องเหรอตัวนี้ ตัวนี้มันก็ท้องคือกัน แต่ว่าเป็นควายผู้เนาะแม่เนาะ มันตัวผู้เบิดเนี่ย ตัวผู้หมดติ แม่น ตัว เขาไปป้าแล้ว ไข่อ่องลองนั่น เราคือบ่เอาเสียต้น จักบาทแม่ดอนนี่ครับนี่ 29,000 บาท แม่สาวดอน 29,000 บาท แม่สาวดอน 130 บวกลบนี่ครับ แม่สาวดอน 29,000 บาท 29,000 บาท แม่สาวน้อยอันเด้ สาวน้อย 8,500 8,500 แม่สาวน้อยตัวนี้ 8,500 8,500 บาท ตัวแม่อันบ่ครับนี่ 8,500 ครับ เอาฝากเบอร์โทรเจ้าไว้ในสองตัวนี่ 06 06 11 11 47 47 8019 8019 ตัวน้อยเท่าไหร่ก็ 8,500 ตัวนี้เท่าไหร่ก่อนนี่ 29,000 29,000 เนาะ เอาผู้ใดสนใจก็โทรถามพ่อสีเบิ่ง อ่ะ ตัวผู้น้อยนี่เด้ครับ จักบาทนี่ นั่นน่ะ นี่ล่ะเจ้าของ 9,000 นี่พ่อเจ้าของแล้วบัดนี่ งามแฮง สีชมพูอ่องตอง ลูกพ่อใดล่ะบัดนี่ ลูกบักเก้าเจริญพู้นแหล้วเราว่า อ่อง จักบาทก็ครับนี่ 9,000 เอา อีแม่เราว่าเท่าไหร่ก่อน ได้แต่บักกระดิ่งหั่นน่ะ เพิ่นต่อกันอยู่ 5,000 บ่ได้ติมัน 5,000 บ่ได้ติ เอาฝากเบอร์โทรไว้แน่น้อยๆ โอ้ย โทร มีบ่ นี่ โอ้ย 9,000 พะนะครับ ผู้น้อย เอา จั่งไปเบิ่งตัวใหม่ลองเบิ่งเนาะครับเนาะ เจ้าของเพิ่นบ่อยู่เพิ่นนะครับ พ่อเจ้าได้มาจักตัว โอ้ พ่อพันธุ์ อนาคตพ่อพันธุ์ตัวนี้ พ่อเจ้าของมันแล้ว ลูกพ่อใดครับนี่ ช้างอุดร ลูกช้างอุดร สูงเท่าใดล่ะครับนี่ 140 140 ลูกช้างอุดร ฟันน้ำนมเนาะ ครับ ลูกช้างอุดร 16 เดือน 16 เดือน 140 ใบหลอดครบ ลูกช้างอุดร 140 16 เดือน ใบหลอดเอกสารครบนะครับ ใบหลอดเอกสารครบ ปลาแต้มแก้มจ้ำครบ โอ้ ควันดีเท่านั้นครับ นะครับ 140 แล้ว 16 เดือน เปิดราคาเท่าไหร่ครับนี่ แม่ลูกเปิดไว้ 89 โอ้ เนี่ย นี่แม่เพิ่นติ นี่แม่เพิ่นท้องแล้วจักเดือนแล้วนี่ แม่ท้อง 5 เดือนแล้ว ท้องพ่อใดไว้ครับนี่ ก็เพชรตะวันครับ ท้องเพชรตะวันได้ ลูกที่สามในท้องเนาะ น่าจะสามหรือสี่ แม่สูงเท่าไหร่ครับนี่ 136 136 นะครับ แม่ลูกนี่เปิดไว้เท่าไหร่ก่อน 89 89,000 บาท 89,000 บาทนะครับ เอาฝากเบอร์โทรไว้นะครับ 062 062 120 120 8917 8917 เอา ผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง แม่ลูก ราคาเท่าใดจั่งโทรสอบถามเพิ่นเบิ่งเนาะครับเนาะ ลูกช้างอุดร แม่ก็ท้องเพชรตะวันไว้แล้วนะครับ เอา โทรสอบถามเพิ่นเบิ่งนะครับเด้อ เอาเบิ่งหยังกันครับนี่ ป๊าด ควายแม่ ควายคือหมีล่ะนี่ เอา ใส่ลูก ลูกในท้อง ลูกในท้องติ เอา นี่ลูก ลูกในท้องมีแล้ว ทับแล้ว ลูกในท้องทับแล้ว ป๊าด ลูกน้อยๆ ท้อง คือใหญ่ดีแท้ สูงเท่าไหร่ครับนี่ 137 38 คือพ่อผู้ใหญ่ สูง 137 38 นี่เนาะ เอา 140 เลย 140 ติ เจ้าไปเฮ็ดจั่งใด มันคือท้องใหญ่แท้ ป๊าด ท้องแม่ กล้วยอ่างใหญ่ กล้วยอ่างใหญ่เลยครับ 140 บ่หลุดหรอก ลูกตัวที่สาม แม่เพิ่นก็ โอ้ยเนาะ ยืมในสเปรย์นั่นน่ะ เปิดจักบาทครับ เปิดราคาจักบาทนี่ ขายแล้ว ฮะ ขายแล้ว ขายเท่าใดนี่ ขาย 31,000 31,000 ครับ 31,000 เอาว่าสิ 33,000 นี่แม่ คือขายเร็วซะ โอ้ยเนาะ ขายแล้ว 31,000 บาทพะนะ โอ้ ก็เป็นเอาไปเลี้ยงเนาะ อีพ่อดีซื้อพ่อ ผู้ใด เจ้าอ้วนติ บ่ ใส่ ได้เราผู้ซื้อว่าจังหวะจังไหนเนาะ ผู้ใด เข้าแล้ว ขายแล้ว 31,000 บาทพะนะ ซื้อขายกัน อ่างใหญ่ให้ โอ้ย หน้าเขาก็ดีเด้อครับ เบิ่งแน่ เล็บหน้าก็ใหญ่เด้อล่ะ ควายแม่ ครับ 31,000 บาท 31,000 บาท ซื้อขายกันแล้วนะครับ ครับ โอ้ นี่แหละครับ คือบรรยากาศตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นเนาะ เอาลงใส่ เอา เราสิขายต่อบ่นี่ 11 ใบให้ลงใส่ โอเค เอา เราบ่ขายพะนะ เลี้ยงเก่า ครับผม เลี้ยงเก่าบ่ เอา สำหรับมื้อนี้เนาะครับเนาะ พาพ่อแม่พี่น้องมาเบิ่งราคาควายกันแล้วนะครับ ฝากพ่อแม่พี่น้องมาเบิ่งก็กดติดตาม กดกระดิ่ง กดซับสไครบ์เลยครับเด้อ สำหรับมื้อนี้ก็คือขอได้รับความขอบคุณ พ่อแม่พี่น้องอย่าเจ็บอย่าไข้อย่าจน ร่ำๆ รวยๆ สุขุทุกคนนะครับเด้อ สำหรับมื้อนี้ขอได้รับความขอบคุณ สวัสดีครับ